కాకతీయ మెగా టెక్స్టైల్ పార్క్ వరంగల్ సందర్శనకు విచ్చేసిన గౌరవనీయులు ముఖ్యమంత్రి యనమల రేవంత్ రెడ్డి గారికి స్వాగతం సుస్వాగతం. అదేవిధంగా ఈ పార్క్ సందర్శనకు విచ్చేసిన గౌరవనీయులు మంత్రివర్యులు, ప్రతి ఎకరం వంద స్క్వేర్ యార్డ్ వాళ్ళకి హైఫై కూడా ఏర్పాటు చేయడం, ఇది కూడా పార్ట్ ఆఫ్ రెండు ప్లాట్లు ఉంటాయి. ప్రస్తుతానికి 1100 ప్లాట్స్ ఉన్నాయి, బట్ 150 ప్లాట్స్ ఇంకా ఏర్పాటు చేయాలి. సో ఆలోచన ఏంటంటే ఇంకా అయ్యాకనే లాటరీ పద్ధతి ద్వారానే అలాట్మెంట్ అవుతుంది. ఇంతవరకు ఇన్ఫ్రాస్ట్రక్చర్ కొత్త చెట్లు చూసి తర్వాత మొన్న మీరు పీయూష్ గోయల్ గారు మీరు మొన్న పీయూష్ గోయల్ గారితో కలిసిన తర్వాత మీ
Telangana, the youngest and most prosperous state in India as measured by GSDP per capita, is poised to advance rapidly in establishing a vibrant textile and apparel ecosystem under the dynamic leadership of Honorable Chief Minister Shri A. Revanth Reddy. Telangana is the third largest producer of cotton in India with an output of around 6 million bales per annum, including the finest quality long staple cotton. Warangal, the second largest city in Telangana and an upcoming smart city, is at the heart of this cotton abundance as well as the source of skilled manpower and high quality social infrastructure. The Telangana PM Mitra Park, a mega integrated textile and apparel park set up by the Government of Telangana in partnership with the Government of India, spread across 1,200 acres, is the epicenter of the textile industry revolution in the state. This groundbreaking project, the largest and the first of its kind in the country, stands as the only operational PM Mitra Park, meticulously designed to accommodate the entire textile value chain, including ginning, spinning, weaving, knitting, textile processing and garment manufacturing, as well as technical textiles and ancillary activities. Telangana's power utility, the third largest in the country, will supply power through a dedicated 220 kV substation being set up inside the park. The industrial effluent generated from the park will be treated in a CETP with a total capacity of 10 MLD, adhering to zero liquid discharge ZLD standards set by MOEF. A dedicated 12 MLD water line for the park is underway from Chelivagu Reservoir to provide abundant water for textile activities. The park already has internationally reputed anchor investors such as Young One Corporation, Cadex Group and Ganesha Ecosphere with a cumulative investment of Rs 2,500 crores and with expected direct employment to 22,500 people. Under operationalization, the Telangana PM Mitra Park shall meet the world-class industry standards and compliances, thereby allowing the member units to compete globally and will position Telangana as a global sourcing textile hub for large-scale buyers. To this end, Government of Telangana is implementing TTAP, Telangana Textile and Apparel Policy, that offers extremely attractive financial and non-financial support to the industry. With a best-in-class combination of enabling policy, infrastructure, raw material and manpower availability, Telangana beckons textile and apparel manufacturers from all over the world. Come, make in Telangana a preferred destination for industries. అంటే నేను కొన్ని ఇష్యూస్ చెప్తాను, మిగతా అక్కడ జనరల్ రివ్యూ చేసేటప్పుడు ఎటైర్ డిస్ట్రిక్ట్ రివ్యూ చేసేటప్పుడు చేద్దాము. హియర్ టూ త్రీ థింగ్స్ ఆర్ వెరీ ఇంపార్టెంట్. వన్ ఇస్ ఈ వాటర్ ఫ్లడింగ్ అవుతుంది కదా, ఏదైతే రెగ్యులర్ ప్రాబ్లమ్ చెప్తున్నారో దాన్ని మొత్తం లైనింగ్ చేసి వాటర్ ఫ్లో ఎక్కడ ఉందో చూసి ఎంటైర్ సైట్ కంట్రోల్ లెవెల్ తీయండి. ఏదైతే డౌన్ స్ట్రీమ్ ఉందో డౌన్ స్ట్రీమ్ ఏరియాలో 15-20 ఎకర్స్ మేబీ మోర్ దాన్ 10 ఎకర్స్ లేక్ అటు ఒక పాండ్ క్రియేట్ చేయాలి. ఆ పాండ్ కంప్లీట్ వాటర్ ఫ్లో అంతా తీసుకెళ్ళి అక్కడ ఇచ్చేయండి. తర్వాత ఇందులో నుంచి బయట ఒక 800 meters, 1000 meters లోపల వన్ మోర్ లోకల్ లేక్ ఇస్తే దీన్ని దాన్ని ఇంటిగ్రేట్ చేయండి. దాని దగ్గర కూడా ఏమైనా ల్యాండ్ ఎక్విజిషన్ చేసేసి దాని గురించి దాని కెపాసిటీ కూడా పెంచాలి. దాంతో ఏమైతే రౌండ్ ద ఇయర్ ఇందులో ఉండే ఇండస్ట్రీస్ కానీ ఇక్కడ వచ్చే గ్రీనరీ కానీ దీని కానీ ఈ వాటర్ వాడుకోవడానికి ఉంటుంది. రెండో పాయింట్, ప్రకాశ్ రెడ్డి గారు, కొండశ్రేఖ గారు, ఈ లోకల్ ప్లాట్ ఉన్న సార్ ల్యాండ్ ఓనర్స్ లాస్ట్ దిస్ ల్యాండ్ వాళ్ళ ప్లాట్స్ ఇస్తామని చెప్పారు. ఆ ప్లాట్స్ లో ఇంకా 150-200 ఇంకా బెనిఫిట్ రాలేదు, రియల్ ఎలిజిబుల్ వాళ్ళందరినీ లిస్ట్ అవుట్ చేసి సేమ్ ఏదైతే ఎగ్జిస్టింగ్ మీరు ఒక ప్రపోజల్ పెట్టారు దాని ఎక్స్టెన్షన్ కింద డెవలప్ చేయండి. థర్డ్ థింగ్, వాళ్ళ క్యాస్టీస్ గా మనం ఇద్దరం ఇల్లు అలాట్ చేస్తే ఎట్లుంటుంది? ఈ బెనిఫిషియర్స్ యూఆర్ అలాటింగ్ ఓన్లీ ప్లాట్స్, ఇస్ ఇట్ నో హౌస్? యా, దట్ ఇస్ వాట్ ఐ వుడ్ సజెస్ట్, దట్ వై డోంట్ యూ ప్రపోజల్ ఫర్ ఇంద్రమ హౌసెస్ ఫర్ ఈచ్ వన్ దట్ 5 lakhs ప్లస్ సంథింగ్ దే లాడ్ అండ్ దే కన్స్ట్రక్ట్ దేర్ ఓన్ హౌస్. సో ఎట్ ఎ టైమ్ దే గెట్ ఎ కాలనీ ఆల్మోస్ట్ 1300-1400 హౌసెస్ జనరల్ ఇన్ఫ్రాస్ట్రక్చర్ అంతా మనం క్రియేట్ చేసి ఇల్లు కట్టుకోవడానికి ఇంద్రమ ఇల్లు శాంక్షన్ చేస్తే ఇదవుతుంది. దాని ఒక ప్రపోజల్ కూడా దాని ఉన్నదో నాకు అదే కదా బేసిక్ కమ్యూనిటీ సిస్టమ్. సో అది మొత్తం అంటే ఒక మినీ కాలనీ లాగా డిజైన్ చేసి చిన్న అంటే లోకల్ పిల్లలు కానీ వాళ్ళు కానీ ఒక స్కూల్ ఏమేమి ఇవ్వాలి బేసిక్ ఇన్ఫ్రాస్ట్రక్చర్ వాట్ ఎవర్ రిక్వైర్మెంట్ ఇస్ దే 1200 plus houses అంటే వీ కెన్ డిక్లేర్ వన్ గ్రామ పంచాయత్, ఇట్ ఇస్ గోయింగ్ టు యాడ్ 2000 plus voters. సార్, ఇంకొక విషయం మనకి యాడ్ చేయాల్సుకున్నాను సార్. యాక్చువల్లీ ఇక్కడ 10,000 to 10,000 అని మినిమం రిక్వైర్మెంట్ ఆఫ్ లేబర్ ఇన్ ద వర్కర్స్. సో వాళ్ళు దాని ఇంట్రెస్ట్ డెవలప్ ద కాలనీ ఆల్సో, ఎందుకంటే బయట వచ్చిన టెక్నికల్ స్టాఫ్స్ కూడా రెసిడెన్షియల్ కూడా డెవలప్ చేయాలనుకుంటున్నారు. ఇట్ విల్ బి మంచి విలేజ్ అంటే మేజర్ విలేజ్ కింద డెవలప్ చేయడానికి అన్ని అవకాశాలు ఉన్నాయి సార్. రెండోది ఏంటంటే వేరే అవుట్ సైడ్ డెవలప్ చేయడం చేస్తున్నారు, అక్కడ శానిటేషన్ లేదు, ఎలక్ట్రికేషన్ లేదు, అది లేదు అంటున్నారు. కానీ ఫార్మర్స్ ఏమంటున్నారు అంటే కంప్లీట్ చేస్తే అండ్ వాటర్ సప్లై, ఈ మూడు ఐడీస్ వాళ్ళు కంప్లీట్ చేస్తే వాళ్ళు శానిటేషన్ రిలేటెడ్ దట్ ఇస్ అవర్ రెస్పాన్సిబిలిటీ, వి కెనాట్ ఇగ్నోర్ ఇప్పుడు ఎమ్మెల్యే గారు మీకు ఇందాక చెప్పాను కూడా 300 గవర్నమెంట్ ఆఫ్ ఇండియా అదనంగా వచ్చింది. కాలనీలో అన్ని అమెనిటీస్ కూడా మేము ఇంక్లూడింగ్ శానిటేషన్ అండ్ ఎవ్రీథింగ్. సో ఐ సజెస్ట్ స్ట్రైట్ యూ ఎస్టాబ్లిష్ వన్ గ్రామ పంచాయత్, వాట్ ఎవర్ గ్రామ పంచాయత్ రిక్వైర్స్, గ్రామ పంచాయత్ బిల్డింగ్, కమ్యూనిటీ హాల్, ఎడ్యుకేషన్, స్కూల్ బిల్డింగ్ అండ్ ఎవ్రీథింగ్. నేను వాటి కాల్ ఓపీ పేషెంట్స్ చూడడానికి ఒక డాక్టర్ వచ్చి విజిట్ చేస్తాను ప్రైమరీ హెల్త్ సెంటర్ లాగా డే టైం వాళ్ళకు.
అప్లై చేస్తా అన్నారంట కదా, అక్కడనే ఇచ్చేద్దాం. ఇక్కడేం లేదమ్మా, హైదరాబాద్ మళ్ళీ ఇస్తా. తెలంగాణ, the youngest and most prosperous state in India as measured by GSDP per capita, is poised to advance rapidly in establishing a vibrant textile and apparel ecosystem under the dynamic leadership of Honorable Chief Minister Shri A. Revanth Reddy. Telangana is the third largest producer of cotton in India with an output of around 6 million bales per annum, including the finest quality long staple cotton. Warangal, the second largest city in Telangana and an upcoming smart city, is at the heart of this cotton abundance, as well as the source of skilled manpower and high quality social infrastructure. The Telangana PM Mitra Park, a mega integrated textile and apparel park set up by the government of Telangana in partnership with the government of India, spread across 1,200 acres, is the epicenter of the textile industry revolution in the state. This groundbreaking project, the largest and the first of its kind in the country, stands as the only operational PM Mitra Park, meticulously designed to accommodate the entire textile value chain, including ginning, spinning, weaving, knitting, textile processing and garment manufacturing, as well as technical textiles and ancillary activities. Telangana's power utility, the third largest in the country, will supply power through a dedicated 220 kV substation being set up inside the park. The industrial effluent generated from the park will be treated in a CETP with a total capacity of 10 MLD, adhering to zero liquid discharge ZLD standards set by MOEF. A dedicated 12 MLD water line for the park is underway from Chalivagu Reservoir to provide abundant water for textile activities. The park already has internationally reputed anchor investors such as Young One Corporation, Kitex Group and Ganesha Ecosphere, with a cumulative investment of Rs 2,500 crores and with expected direct employment to 22,500 people under operationalization. The Telangana PM Mitra Park shall meet the world-class industry standards and compliances, thereby allowing the member units to compete globally, and will position Telangana as a global sourcing textile hub for large-scale buyers. To this end, Government of Telangana is implementing TTAP, Telangana Textile and Apparel Policy, that offers extremely attractive financial and non-financial support to the industry, with a best-in-class combination of enabling policy, infrastructure, raw material and manpower availability. Telangana beckons textile and apparel manufacturers from all over the world. Come, make in Telangana a preferred destination for industries. Yes? లేదు సార్. సో ఇదే పార్క్ గురించి మీకు అన్ని వివరాలు తెలియపరచాను సార్. సో పార్క్ మీద మీరు ఏదైనా డైరెక్షన్స్ ఉంటే చెప్పాల్సిందిగా కోరుతున్నాను. అంటే నేను 2-3 ఇష్యూస్ చెప్తాను, మిగతా అక్కడ జనరల్ రివ్యూ చేసేటప్పుడు, ఎంటైర్ డిస్ట్రిక్ట్ రివ్యూ చేసేటప్పుడు చేద్దాము. హియర్ 2-3 థింగ్స్ ఆర్ వెరీ ఇంపార్టెంట్. వన్ ఈజ్ ఈ వాటర్ ఫ్లడ్డింగ్ అవుతుంది కదా, ఏదైతే రెగ్యులర్ ప్రాబ్లం చెప్తున్నారో, దాన్ని మొత్తం లైనింగ్ చేసి వాటర్ ఫ్లో ఎక్కడుందో చూసి ఎంటైర్ సైట్ను కాంటూర్ లెవెల్స్ తీయండి. ఏదైతే డౌన్ స్ట్రీమ్ ఉందో, డౌన్ స్ట్రీమ్ ఏరియాలో 15-20 ఎకర్స్, మేబీ మోర్ దాన్ 10 ఎకర్స్, లేక్ అటు ఒక పాండ్ క్రియేట్ చేయండి. ఆ పాండ్ని కంప్లీట్ ఈ వాటర్ ఫ్లో అంతా తీసుకెళ్ళి అక్కడ ఇచ్చేయండి. తర్వాత ఇందులో నుంచి బయట ఒకటి 800 మీటర్స్ 1000 మీటర్స్ లోపల వన్ మోర్ లోకల్ లేక్ ఈజ్ దేర్, దీన్ని దాన్ని ఇంటిగ్రేట్ చేయండి. దాని దగ్గర కూడా ఇంకేమైనా ల్యాండ్ ఎక్వేషన్ ఉంటే చేసేసి దాన్ని ఇంప్రూవైజ్ చేసి దాని కెపాసిటీ కూడా పెంచండి. దాంతో ఏమవుతుందంటే రౌండ్ ద ఇయర్ ఇందులో ఉండే ఇండస్ట్రీస్ కానీ, ఇక్కడ వచ్చే గ్రీనరీ కానీ, దీనికి కానీ
ఈ వాటర్ వాడుకోవడానికి ఉంటుంది. రెండో పాయింట్, ప్రకాష్ రెడ్డి గారు, కొండ సురేఖ గారు, ఈ లోకల్గా ఈ ప్లాట్ ఓనర్స్ అండ్ ఓవర్ ల్యాండ్ ఓనర్స్ లాస్ట్ దిస్ ల్యాండ్, వాళ్ళకి ప్లాట్స్ ఇస్తామనేది చెప్పారు. ఆ ప్లాట్స్లో ఇంకా 150-200కి ఇంకా బెనిఫిట్ రాలేదు. వాట్ ఎవర్ ఓఆర్ రియల్ ఎలిజిబుల్ వాళ్ళందరినీ లిస్ట్ అవుట్ చేసి, సేమ్ ఏదైతే ఎగ్జిస్టింగ్ మీరు ఒక ప్రపోజల్ పెట్టారో దాని ఎక్స్టెన్షన్ కింద డెవలప్ చేయండి. థర్డ్ థింగ్, వాళ్ళకి యాజ్టీజ్గా మనం ఇందిరమ్మ ఇల్లు అలాట్ చేస్తే ఎట్లుంటుందో ఈ బెనిఫిషియర్స్కి. ఇప్పుడు యు ఆర్ అలాటింగ్ ఓన్లీ ప్లాట్స్, ఇజ్ ఇట్ నో హౌస్? యా, దట్ ఈస్ వాట్ ఐ వుడ్ సజెస్ట్, దట్ వై డోంట్ యూ ప్రపోజ్ ఫర్ ఇందిరమ్మ హౌసెస్ ఫర్ ఈచ్ వన్, దట్ 5 lakhs ప్లస్ సంథింగ్ దే విల్ యాడ్ అండ్ దే విల్ కన్స్ట్రక్ట్ దేర్ ఓన్ హౌస్. సో ఎట్ ఏ టైమ్ దే విల్ గెట్ ఏ కాలనీ, ఆల్మోస్ట్ 1300-1400 హౌసెస్ జనరల్ ఇన్ఫ్రాస్ట్రక్చర్ అంతా మనం క్రియేట్ చేసిస్తే, ఇల్లు కట్టుకోవడానికి వాళ్ళకి ఇందిరమ్మ ఇల్లు శాంక్షన్ చేస్తే ఇదవుతుంది. దాని ఒక ప్రపోజల్ కూడా, దాని ఏమున్నదో నాకు అదే కదన్నీ చేస్తారు, అది బేసిక్ కమ్యూనిటీస్. సో అది మొత్తము ఎంటైర్ ఒక మినీ కాలనీ లాగా డిజైన్ చేయి, చిన్న చిన్న అంటే అక్కడ లోకల్గా పిల్లలకి కానీ వాళ్ళకి కానీ ఒక స్కూలు, ఏమేం ఇవాళ్ళు బేసిక్ ఇన్ఫ్రాస్ట్రక్చర్ వాట్ ఎవర్ రిక్వైర్మెంట్ ఈస్ దేర్. 1200+ houses అంటే వీ కెన్ డిక్లేర్ యాజ్ ఏ 1 gram panchayat. ఇట్ ఈస్ గోయింగ్ టు యాడ్ 2000+ voters. సార్, ఇంకొక విషయం మరికి యాడ్ చేయదలుచుకున్నాను సార్. యాక్చువల్గా ఇక్కడ 10,000 అని మినిమమ్ వీళ్ళ రిక్వైర్మెంట్ ఆఫ్ లేబర్, వీళ్ళున్నారు వర్కర్స్. సో వాళ్ళు దే ఆర్ ఇంట్రెస్టెడ్ టు డెవలప్ ద కాలనీ ఆల్సో, ఎందుకంటే బయట నుండి వచ్చిన టెక్నికల్ స్టాఫ్స్ కూడా రెసిడెన్షియల్ కూడా డెవలప్ చేయాలనుకున్నారు. కనుక ఇట్ విల్ బి బిగ్ మంచి విలేజ్, అంటే మేజర్ విలేజ్ కింద డెవలప్ అవ్వడానికి అన్ని విధాల అవకాశాలు ఉన్నాయి సార్. రెండోది ఏంటి అని అంటే, ఇప్పుడు ఏదైతే అవుట్ సైడ్స్ డెవలప్ చేయడం చేస్తున్నారో అక్కడ శానిటేషన్ లేదు, ఎలక్ట్రిఫికేషన్ లేదు, అది మా పరిధిలో లేదు అంటున్నారు. కానీ ఫార్మర్స్ ఏమంటున్నారంటే ఆ 2 కంప్లీట్ చేసి ఇస్తేనే, అండ్ వాటర్ సప్లై, ఈ 3 ఐడీస్ వాళ్ళు కంప్లీట్ చేస్తేనే వాళ్ళు ఇమీడియట్లీ టేకప్ చేయాలి. శానిటేషన్ రిలేటెడ్లో దట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ, వీ కెనాట్ ఇగ్నోర్ వైల్ యూఆర్ కన్స్ట్రక్టింగ్. అనే ఇప్పుడు ఎమ్మెల్యే గారు మీకు ఇందాక చెప్పాను కదా, 300 crores గవర్నమెంట్ ఆఫ్ ఇండియా నుంచి అదనంగా వచ్చింది. కాలనీలో అన్ని అమెనిటీస్ కూడా మేమే, ఇంక్లూడింగ్ శానిటేషన్ అండ్ ఎవ్రీథింగ్. సో ఐ వుడ్ సజెస్ట్ స్ట్రైట్ యూ ఎస్టాబ్లిష్ 1 gram panchayat, వాట్ ఎవర్ గ్రామ పంచాయత్ రిక్వైర్స్, గ్రామ పంచాయత్ బిల్డింగ్, కమ్యూనిటీ హాల్, ఎడ్యుకేషన్, స్కూల్ బిల్డింగ్ అండ్ ఎవ్రీథింగ్, మినీ వాట్ యు కాల్ ఓపీ పేషెంట్స్ చూడడానికి ఒక డాక్టర్ వచ్చి విజిట్ చేస్తాను, ప్రైమరీ హెల్త్ సెంటర్ లాగా. డే టైం వాళ్ళకు హెల్త్ రిక్వైర్మెంట్స్ ఏమన్నా ఉన్న ఒక 3 hours or 4 hours ఎవ్రీడే వీళ్ళు వచ్చి ఒక అంగన్వాడీ బేసిక్, ఒక విలేజ్కి ఏమేమి అవసరం ఉంటాయో కలెక్టర్ గారు, ఒక గ్రామ పంచాయతీలో ఏమేమి ఎస్టాబ్లిష్మెంట్స్ ఉంటాయో అన్ని ఎస్టాబ్లిష్మెంట్స్ ఇప్పుడు మీరు ఏదైతే డిజైన్ చేసిందో అందులో ఉండాలి. వాటికి కావాల్సిన బడ్జెట్ ప్రపోజల్సు, డెవలప్మెంటు, ప్లస్ ఈ బెనిఫిషియర్స్ అందరికీ ఇందిరమ్మ స్కీమ్ కింద హౌసెస్ ఇవ్వడానికి వాళ్ళందరినీ కూడా లిస్ట్ అవుట్ చేసి యు గెట్ దట్ ప్రపోజల్. అంటే ఎంటైర్ దిస్ ఏరియా నథింగ్ బట్ స్పెషల్ ఎకనామిక్ జోన్. వి హ్యావ్ టు క్రియేట్ ఎవ్రీథింగ్ ఇన్ 1 compound. సో దాని ప్రకారం చేయండి. మిగిలింది అక్కడ ఇప్పుడు మన రివ్యూ ఉన్నది కదా, ఐ విల్ గివ్ యూ ఇన్స్ట్రక్షన్స్ దే. థ్యాంక్ యూ సార్. థ్యాంక్ యూ. అంటే అక్కడ యాక్చువల్ రివ్యూలో అక్కడ చేద్దాం. ఎమ్మెల్యేస్కి ఎంపీస్కి అందరికీ నా రిక్వెస్ట్ ఏంటంటే అక్కడికి వెళ్దాం, అక్కడనే ఇచ్చేద్దాం.